subscribe my channel. Success change your world. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? హెలికాప్టర్ మనీ ఈ మధ్యకాలంలో అంటే కరోనా వచ్చిన సీజన్లో ఎక్కువగా వినిపిస్తున్న పదం. హెలికాప్టర్ మనీ అంటే ఏమిటి? హెలికాప్టర్ మనీ అనే పేరు మొట్టమొదటిగా 1969లో మిల్టన్ ఫ్రెడ్మైడ్ చేత ఉపయోగించబడింది. అతను ఒక ద్రవ్య విస్తరణ యొక్క ప్రభావాలను వివరించడానికి ఒక హెలికాప్టర్ నుండి డబ్బును వదలడం గురించి ఒక నీతి కథ రాశాడు. కానీ ఇప్పుడు మన తెలంగాణ రాష్ట్ర గౌరవ ముఖ్యమంత్రి గారు ఈ పదాన్ని ఎక్కువ వాడుతున్నారు. ఒక రాష్ట్ర ప్రభుత్వం కానీ లేక ఒక కేంద్ర ప్రభుత్వం సంక్షేమ పథకాల ద్వారా ఎక్కువ మనీని రిలీజ్ చేయడాన్ని హెలికాప్టర్ మనీగా పరిగణిస్తారు. కానీ మా ఫ్రెండ్ చెప్పినట్టు హెలికాప్టర్ నుండి డబ్బులు వెళ్తారనేది ఎంత మాత్రం నిజం కాదు. సో ఫ్రెండ్స్, మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. సో ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.